কিয়ামতর ময়দানত বউত বড় বড় আজি সাব, বড় বড় গাজী সাব, বড় বড় দানশীল, বড় বড় আলেম, বেগ্গুন যেত্তে আল্লার হাঁছে যাইবো, যাইয়েরে বলে আল্লার হাঁছে হইবো, ও আল্লাহ, আঁই অইলাম দে বিশিষ্ট শিল্পপতি অমুক চৌধুরী, আঁর টিঁয়া ন হাই দে এইল্লা হনঅ ঘর নাই, এন দান নয় আঁই গর্গি দে, এন নয় দান গর্গি দে, আঁই বেশি দানশীল মানুষ। ইয়া আইস্যি দে অনরার হাঁছে এক্কা বেহেস্ত টেহেস্ত হন্দি যাইয়ুম, দেহাই দিলে ভালা ন নে? আল্লাহ হদ্দে, ফেরেস্তা অল হইক্কে, ইতারে এক্কা গরি হান্নান চাই ধরি এরে জাহান্নামত ফেলা। দৌ দৌ মারে। আঁরার মলই অলে হই দে, টিঁয়া 700। এদি সওয়াব ইন অইলে তো আঁই অত কুটি টিঁয়া দান গর্গি, আজিয়া বেহেস্ত ফাইবার হতা, হান চাই কে ধরার দি, ও আল্লাহ, দুজুগত কে ধর, হারন কি? আল্লাহ বলে হইবো দে, ও আঁর বন্দা, তুঁই দুনিয়ার মইধ্যে দান গর্গিলা দে কিয়ল্লা গর্গিয়ো? ইয়ত আইয়েরে হদ্দে আঁরে রাজি গরিবল্লা গর্গিয়ো। কিন্তু দুনিয়ার মইধ্যে তুঁই দান গর্গিলা দে আঁরে রাজি গরিবল্লা নয়। তুঁই দান গর্গিলা দে মাইনষে তুঁয়ারে দানবীর হইবল্লাই। পোস্টারর মইধ্যে তুঁয়ার নামর শুরু দি বিশিষ্ট শিল্পপতি ও দানবীর সমাজসেবক লেইবল্লাই। আঁল্লাই ন গরো, সমাজত বেগ্গুনে তুঁয়ারে দানবীর হইয়ে তো, তুঁয়ারে বেগ্গুনে দানী মানুষ দেইক্কে তো, যাল্লাই গরিগিয়ো ইন বেগ্গিনর বদলা দুনিয়ার মইধ্যে ফাইয়্যো, আঁর হাঁছে আজিয়া হনঅ বদলা নাই, তুঁই জাহান্নামি। বড় গাজী যুদ্ধর ময়দানর মইধ্যে জিহাদ গইত্যে গইত্যে বেঈমান কাফের অলর বিরুদ্ধে মুসলমান অলর পক্ষে জিহাদ গইত্যে গইত্যে নিজর জীবন উৎসর্গ গরি দিয়ে। ময়দানে মাহশরত আল্লার সামনে যাইয়েরে হইবো দে, পরওয়ারদেগারে আলম, আঁই অনর সন্তুষ্টির লাই বুলি আঁর জীবন উৎসর্গ গরি আইস্যি দে অনর হাঁছে। আল্লাহ হইবো দে, কাযাবতা, না, না, তুই মিছা হতা হদ্দে। তুই দুনিয়ার মইধ্যে যুদ্ধ গর্গিলি দে, জিহাদ গর্গিলি দে, আমি আল্লারে সন্তুষ্ট গরিবল্লাই নয়। দুনিয়ার মইধ্যে তুই যুদ্ধ গরিগিয়স, জিহাদ গরিগিয়স যে, মাইনষে তরে বড় বাহাদুর হইবল্লাই, তরে পলোয়ান হইবল্লাই, বীর হইবল্লাই। অতএব মাইনষে তরে দুনিয়ার মইধ্যে বাহাদুর হইয়ে, বীর হইয়ে, যিয়ানল্লা গরিগিয়স ইয়ানর বদলা দুনিয়াত ফাইয়স, আমি আল্লার হাঁছে তর আর হনঅ বদলা নাই, তুইও জাহান্নামি যা। এবার বলে কিছু আলেম অলরে লই যাইবো। আইয়েরে হইবো দে, ও আল্লাহ, আঁই কোরআন হাদিসর এলম ফরগি, মানুষ অলর হাঁছে এলম ইন আবার প্রচার গরগি, শুধু অনরে রাজি গরিবল্লাই। আল্লাহ হইবো দে, না, না, কাযাবতা, মলই সাব মিছা হতা হদ্দে। তুঁই দুনিয়াত এলম ফরগিয়ো দে কিয়ল্লাই? মাইনষে তুঁয়ারে বড় আলেম হইবল্লাই, মাইনষে তুঁয়ারে যুক্তিবাদী হইবল্লাই, আন্তর্জাতিক খ্যাতি সম্পন্ন হইবল্লাই, বিশিষ্ট টিভি বিয়ারাইম্মা হইবল্লাই, ইন বেগ্গিন হইবল্লাই বুলিয়েরে তুঁই খ্যাতি অর্জন গরিবল্লাই এলম অর্জন গরিগিয়ো দে, আমি আল্লার সন্তুষ্টির লাই ন গরো। অতএব আজিয়া তুঁয়ার ওই এলম ইন দিয়েরে জাহান্নামত্তুন বাঁচাইত ফাইত্যা নয়। মাইনষে তুঁয়ারে খ্যাতি সম্পন্ন হইয়ে, বিশিষ্ট টিভি ব্যক্তিত্ব হইয়ে, বিশিষ্ট চ্যানেল ব্যক্তিত্ব হইয়ে, ইন বেগ্গিন দুনিয়ার মইধ্যে ফাই গেইয়ো গই। আজিয়া তুঁই ইনর হনঅ বদলা ফাইতা নয়, তুঁইও আজিয়া জাহান্নামত যাইবা, নাউজুবিল্লাহ। ইবা গরিয়েরে বাজি গিয়ে দিয়ে। উগ্গুয়া তো বেঈমান কাফের ন গরে, ন গরি বাইজ্জে। এতাল্লাই আজিয়ার ওয়াজ অইয়্যে দে দুইয়ান। গরিবো দে ইতারা কেন গরি গরিবো, কিয়ল্লা গরিবো, ন গরে দে ইতারা, ন গরে দে ইয়ানর শাস্তি কি অইবো, গরিবল্লা সামনে কেন অগ্রসর অইবো। তইলে যারা গরির, ফুরা ফুরা যা এবাদত গরির, কিয়ল্লা গরির? হারে রাজি গরিবল্লাই? আচ্ছা, আল্লারে রাজি গরিবল্লাই গরের নাকি বন্দারে রাজি গরিবল্লাই গরের? ইয়ানর ফায়সালা, সিদ্ধান্ত দুনিয়াত হনো গিয়ে হইত ফারিবো না? হ্যাঁ? তো উগ্গুয়া মানুষ যেত্তে 9টা বাজে আইয়েরে চাশতর নামাজর নিয়ত বাইন্দে মসজিদত, অথবা ফজরর ফরে বেগ্গুন সালাম ফিরাই মত্ত চার দোয়ানত গেইয়ো গই, ইবা সূর্য উডন ফইয্যন্ত অফেক্কা গরিয়েরে এশরাক ফরিবল্লা বুলি অফেক্কা গরের। ইবা যেত্তে নামাজ ফরের, আঁই ডামিশ্বে তো ন ফরির, ন ফরির, বই বই হইদ্দে, চুপ গরি গেইয়্যে, নামাজ ফরার দিন মাইনষে। أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم. ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم إن زلزلة الساعة شيء عظيم. يوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد. وقال سيدنا رسول الله صلى الله عليه وسلم: إذا ضيعت الأمانة فانتظر الساعة. قيل: يا رسول الله، كيف إضاعتها؟ قال: إذا وسد الأمر إلى غير أهله فانتظر الساعة. وقال سيدنا رسول الله صلى الله عليه وسلم: أول من يدعى إلى الجنة يوم القيامة الذين يحمدون الله في السراء والضراء، أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি পৃথিবীর সবচেয়ে দামি এবং নিরাপদ স্থান, আল্লাহর হাছে সবচেয়ে প্রিয় স্থান, আল্লাহর ঘর মসজিদত বই ঐতিহ্যবাহী লোহাগাড়া উপজেলার অন্তর্গত মল্লিক সুবহান ব্যাপারীপাড়া মরহুম কবির আহমদের পরিবারবর্গের ব্যবস্থাপনায় আয়োজিত আজিয়ার এই মুবারক মাহফিলর একেবারে শেষ পর্যায়ে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি, শরীলরে সুস্থ রাখি, ইমানর সহিত বাঁচাই রাখি, রাস্তাঘাটে, দোকানে হাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, আঁর মতো অযোগ্য, নগণ্য, গুনাহগার গোলাম সহ অনরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গরি। আঁরা প্রত্যেকে গোলাম হিসাবে মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি আজিয়ার মাহফিলর সম্মানিত প্রধান বক্তা রাজঘাটা হোসাইনিয়া আজিজুল উলুম মাদ্রাসার সম্মানিত মুহতামিম কুতুবে জামান হযরত আল্লামা শাহ হেফাজতুর রহমান সাহেব রহমতুল্লাহি আলাইহির সুযোগ্য সাহেবজাদা, বর্ষীয়ান আলেমে দ্বীন হযরতুল আল্লাম জনাব হযরত মাওলানা মুফতি হাবিবুল ওয়াহেদ সাহেব, বারাকাল্লাহু ফি হায়াতিহি, হাফিজাহুল্লাহু তাআলা ওয়া রাআহ। অত্যন্ত গুরুত্বপূর্ণ চমৎকার বয়ান অনরার সামনে পেশ গরিগেল। যা বয়ান অইয়ে, সামনে অল্প যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। আঁই অনরার সামনে পবিত্র কোরআনে মজিদর সূরায়ে হজর দুয়া আয়াতে কারিমা তেলাওয়াত গরি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। যদিও বা হজর সূরা অইলেও আল্লায় হজর সূরা শুরু দিয়ে আলোচনা গরেদ্দে কিয়ামত সম্পর্কে। দুনিয়ার হায়াত ইয়ান শেষ অনর ফরে অফুরন্ত আরেক্কান হায়াত আছে, ইয়ানরে হয়দে আখেরাতর হায়াত, পরকালর হায়াত। দুনিয়ার হায়াত ইয়ানর শুরুও আছে, শেষও আছে। আখেরাতর হায়াত ইয়ানর শুরু আছে, শেষ নাই। দুনিয়ার হায়াত ইয়ানত মানুষ যিবায় যত বেশি সময়রে গুরুত্ব দিয়ে, আখেরাতর হায়াত তত বেশি ইবার সুন্দর অইবো। দুনিয়ার হায়াত ইয়ানত যিবায় যত বেশি অলসতা, গফলত, যেন মনে চায় এন গরিয়ে, হনকিয়ার হতা ন ধরে, হনকিয়ার ফরোয়া ন গরে। মানইন্যা একজন আছে দে, ইবার সামনে যাইয়েরে জীবনর প্রতিটা বিষয়ে হিসাব দিয়া ফরিবো, কাঠগড়াত দাঁড় গরা ফরিবো, দাঁড়া ফরিবো, তিয়া ফরিবো, এই বিশ্বাস, এই ভয়, এই ডর ইয়ান দুনিয়ার হায়াত হাডাইবার সত ইবাত্তুন ন আছে। গরিয়ে কি? এই চার দোয়ান, television, games, mobile, ঘর, ঘুম। এই হাজিনর মইধ্যে হায়াত ইয়ানর অধিকাংশ সময় নষ্ট গরি ফেলে। বুঝত আইয়ে দে হঁত্তে, যে টাইমর মইধ্যে সুন্নত তরিকায় উগ্গা রুকু গরিবার বল নাই, এত্তে বুঝত দে হায়রে গর্গি দি ভুল গর্গি। এতল্লাই হাদিস শরীফর মইধ্যে আছে দে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, কিয়ামতর ময়দানত আল্লায় সাত প্রকারর মানুষরে আল্লাহর স্পেশাল আরশে আজিমর নিচে ছায়া দান গরিবো। সুবহানাল্লাহ। এত্তে এক প্রকারর মানুষ হারা? وشاب نشأ في عبادة الله। ওই যুবক, যার যৌবন কাল্লান এবাদত দিয়েরে সাজাইয়ে, যৌবন কালর এবাদত আল্লাহর হাছে বেশি দামি। যৌবন কালর এবাদত আল্লাহর হাছে বেশি মূল্য। দুনিয়ার হায়াত ইয়ানত চিরস্থায়ী যদি থাহনর হনকিয়ল্লাই হুকুম অয়, ইবা আমল এক্কানও ন গইল্লেও অসুবিধা নাই, জোয়াব দিয়া ন ফরে। যদি চিরস্থায়ী থাই ন ফারিগিয়ুম, যাগই ফরিবো দে ইয়ান যদি মাইন্যি দে অয়, তইলে যাইয়ুম দে জাগা ইয়ানল্লাই তৈয়ার গরিয়েরে যদি গেইয়ি দে অয়, আঁই চালাক। আর যদি এডে যাইয়েরে চিন্তা গরি দে অয়, তইলে আঁই বেকুব। আঁই বিদেশ গেইয়ি দে, বাড়ি ঘরত অল্ফ ইচ্চে জাগা সম্পত্তি আছিল দে, বেগ্গিন বেচি টেচিয়েরে আঁই বিদেশ গেইয়ি। আঁর দিলত যদি এই ডর ইয়ান ন থাহে, আঁর মা বাফে আঁরে এদিন হষ্ট গরি বিদেশ ফাটাইয়ে দে, জাগা সম্পত্তি তো বেশি, আঁই এডে বই বই তাস খেলা তো জুয়া খেলা হাইলে অইবো নে? আতিক্কা যদি এরে দেশত যাইয়েরে উগ্গুয়া টিঁয়াও যদি মা বাফরে দি ন ফারির দে অয়, ইতারার সামনে কি জোয়াব দিয়ুম? ডর ইয়ান আছে দে, 8 ঘন্টার জাগাত 12 ঘন্টা duty, out duty গরিয়েরে ফইসা হরি হামাদ্দে কিয়ল্লাই? জবাবদিহিতার ভয় ইয়ান আছে দে। আর আঁরারে এদিন ওয়াজ গরেদ্দে, এডে ঢাকত্তু আনি গরি চার, ঢাহাত্তু আনি গরি চার, আন্তর্জাতিক চার, আঞ্চলিক চার, হনো কিছু লারি ন ফারে চার দোয়ানত্তু। হারন কি? ওই পরকালর জবাবদিহিতার ভয় যিয়ান আছে, ইয়ান নাই দে। আঁত্তুন জবাব দিয়া ফরিবো। এই ডর ইয়ান যিবার ভিতর আই যাইবো, দেইবান মানুষ ইবার চলা চরিত্র, আচার ব্যবহার, হতাবার্তা, লেনদেন, মুআমালাত, মুআশারাত, উডক বৈডক, রফতার, গুফতার, কিরদার, সব কিছু আল্লাহর পয়গম্বরর সুন্নত মোতাবেক অই যাইবো। ডর ইয়ান আইয়ে। ডর ইয়ান যদি ন আইয়ে, কেন অইয়ে দে, তুই হন, এই বস। মানি তো হনো এক্কান অন্যায় গরের, একজনে যাইয়েরে ধরিয়ে, "অ ভাই, এন ন গরিস, ইবা তোর ভাই ন নে? তোত্তু বল আছে বুলি, ফন্না ফরিগিয়স বুলি, তুই ইতার উঅর জুলুম কা গরর, এন ন গরিস। এই তুই হন?" এই তুই হন শব্দ ইবা সমাজর প্রতিটা সেক্টরত্তুন নাহি আনিল মুনকর, অসৎ হাজর বাধা যিবা আছে, এই দায়িত্ব ইয়ানত্তুন মানুষ অলরে বিমুখ গরি ফেলে। তুই হন, কেন অইয়ে দে? আঁই গইল্লে কেন অইয়ে দে? এতল্লাই দুনিয়ার হায়াত ইয়ান শেষ অনর ফরে পরকালর অফুরন্ত এক্কান হায়াত আছে, এই কিয়ামত, আখেরত, এই বিষয়ে আল্লায় সূরায়ে হজর মইধ্যে বয়ান গরের। আল্লায় ডাক মারের মানব জাতিরে, يا أيها الناس اتقوا ربكم إن زلزلة الساعة شيء عظيم. يوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد. يا أيها الناس, হে মানব সম্প্রদায়, اتقوا ربكم, তোমরা তোমাদের প্রতিপালককে ভয় করো, তোঁয়ারার রবরে ডরো। হারে ডরাইতে লাগবো? রব শব্দ হইয়্যে। তোঁয়ারার রবরে ডরো। হুজুর, রবরে ডরাইলে কিলা? রব তো তোঁয়ারে ডরাইবো। বন্দা যিবা হারে ডরাইবো? ন মাতর কেউ? বন্দা যিবা রবরে ডরায়, তামাম পৃথিবীয়ে বন্দা ইবারে ডরায়। সুবহানাল্লাহ। রব হারে হয়? اتقوا ربكم, তোঁয়ারা তোঁয়ারার প্রতিপালক রবরে ভয় গরো। إن زلزلة الساعة شيء عظيم। কিয়ামতর ভয়াবহ পরিস্থিতি খুব মারাত্মক কঠিন অইবো। কেন কঠিন অইবো? আল্লাহ উগ্গা উদাহরণ দি মানুষ অলরে বুঝার। কিয়ামতর ভয়াবহ পরিস্থিতি কি রকম অইবো? হদ্দে, يوم ترونها تذهل كل مرضعة عما أرضعت। কিয়ামতর ময়দান এমন ভয়াবহ পরিস্থিতি কিয়ামতর মইধ্যে অইবো দে। হদ্দে দুধ হাবাই দে মাইয়াফোয়ায়, মায় নিজর দুধর ফোয়ার হতা ফইয্যন্ত ফরাই ফেলাইবো। হদ্দে হুজুর, কিন্তু এডে দুনিয়াইত না ফোয়া চা দুধ হাবন তাবন এডে। ইবা আল্লায় মানুষে সহজে বুঝিবল্লাই উদাহরণ দিয়ে দে। দুনিয়ার মইধ্যে মা হয় দে ইবা সব কিছু ভুলিলেও দুধর সন্তানর হতা ভুলে না? ন মাতর। ফাকঘরত ভাত হাইতে বইস্যে দে, দুই গরাস হাইয়্যে। এদ্দুরত আতিক্কা মনত ফরিগিয়ে দে ফোয়ারে মুসরি ন ঢাকে। আধা ভাত হানাত উডিয়েরে যাইয়েরে মুসরি ঢাকি দেদ্দে ন? আল্লাহ হদ্দে ময়দানে মাহশর, কিয়ামতর ময়দান ইবার ভয়াবহ পরিস্থিতি এন অইবো দে। تذهل كل مرضعة عما أرضعت। দুধ হাবইন্যা মায় নিজর দুধর সন্তানর হতা ফরাই ফেলাইবো। وتضع كل ذات حمل حملها। গর্ভবতী মহিলার গর্ভ খালাস অই যাইবো। وترى الناس سكارى। তোঁয়ারা দেইবা দে মানুষ বেগ্গুন নেশাগ্রস্তর মতো, মানুষ বেগ্গুন নেশাগ্রস্তর মতো দেহা যাইবো। وما هم بسكارى। অথচ হনো কিয়াই ময়দানে মাহশরত নেশাগ্রস্ত অবস্থাত ন থাইবো। তারফরেও মানুষর এই পরিস্থিতি কিয়ল্লাই অইবো? ولكن عذاب الله شديد। আল্লার ভয়াবহ আযাব যিন আছে, ইনর কারণে মানুষর এই পরিস্থিতি অইবো। সুবহানাল্লাহ। এমন ভয়াবহ পরিস্থিতি অইবো কিয়ামত। হদিন অইবো? কিয়ামত হদিন? হদ্দে হুজুর, এদ্দুর মাইনষর হিসাব নিকাশ, আঁরার এডে চেয়ারম্যানর এডে এক্কান বিচার গেলে 7 বছর লাগে, মেম্বারর এডে গেলে 4 বছর লাগে। তো এতুক্কুন মানুষর ফুরা জিন্দেগির বিচার অইবো দে আর হনো এক্কান বিষয় নয়, all subject, all বিষয়ে আল্লার হাঁছে জিজ্ঞাসাবাদ অইবো দে এদিক্কুন বিচার। গরু ছঅলর দো বিচার অইবো। হয়তো গরু ছঅলর হইল্লা বিচার অইবো? দুনিয়াত যদি হনো উগ্গা গরু আর উগ্গা গরুরে জুলুম গরি দে, লড়াই যদি মারি দে, এডে ফারি ফেলাইয়্যে। গরুয়ে মানুষর গান ইত্তে রাহো না। ময়দানে মাহশরত আল্লায় ওই দুনিয়াত শিং ছাড়া গরু যিবা মাইর হায়, ইবারে শিং লাগাই দি হইবো দে, তরে দুনিয়াত যেভাবে মাইরগি তুই এভাবে মার। ইন যেত্তে শেষ অইবো, ইতারারে হইবো দে ইতারাল্লা তো বেহেস্ত দুজখ নাই। كونوا ترابا, মেডি অই যগই, ও মেডি অই যগই। কিন্তু জুলুমর বদলা আল্লায় লইবো দে। আল্লায় লইবো। হদ্দে এদিক্কিন বিচার আচার ইন গইত্তে কিয়ামত ইবা হদিন অইবো কে ফুছার লর, হ বছর অইবো কে ফুছার ন লর। কিয়ামত হতদিন অইবো? হ্যাঁ? শুধু একদিন। ও হসে কিয়ামত অইবো দে হদিন? একদিন। তাই না? ঠিক আছে, একদিন অইলে ভালা। আঁরা এক্কা ফিছদি গরি থিয়াইয়ুম দেরি। হিসাব আর হনো দিন লইতে লইতে আর কি আর কমাইবেন না? না। কিয়ামত অইবো দে একদিন, কিন্তু দিন ইবা লাম্বা অইবো দে হদ্দুর, এডি আর একদিনর নান নয়। কোরআনে মজিদত আল্লাহ পাকে বয়ান ফরমার, হদে ময়দানে মাহশর কিয়ামত অইবো দে একদিন, এই দিন ইবা লাম্বা অইবো দে 50,000 বছর। 50 বছর ন, 500 বছর নয়, 50,000 বছর। تعرج الملائكة والروح إليه في يوم كان مقداره 50,000 سنة. 50 মানি 50, আলফা মানি আজার, সানাতুন মানি বছর। 50,000 সানা মানি কিয়ামত অইবো দে একদিন ইবা 50,000 বছর লম্বা। এই ভয়াবহ কিয়ামতর ময়দান, এই ময়দানে মাহশরত এডে যে যা ফরিবো, আল্লার সামনে থিয়া ফরিবো, ডর ইয়ান ন আইয়ের কা আঁত্তু? ইয়ান ন আইলে এডে যেদিন ওয়াজ অইবো, যেদিন গরিবো গরক, ইতারে মসজিদত পর্যন্ত আনিত ফাইত্তো ন। প্রয়োজনে ঝরত ভিজিবো। মাইনষে হদ্দে ওডা ঠান্ডা অই যাইবো, নিমোনিয়া অইবো, ঠান্ডি লাগি যাইবো, এন ঝর ফরের। নোয়াজ ন ফইল্লে ন ফরিস না, অন্তত ঝরগান বন্ধ অন ফইয্যন্ত কেন মসজিদত ঢুকছে না? হর না, না। ন ঢুকিবো। ভিজিবো দে ফাইল্লে, তারফরে ন ঢুকিবো। হারন কি? তে ইন গইল্লে কি লাভ দে? আল্লার গোলামির মইধ্যে লাভ কি আছে দে জিনিস ইন ন জানে, ন বুঝে। এতল্লা হদুনে নমাজ ফরিয়েরে হাঁদের, আর হদুন নমাজ ন ফরিয়েরে হাঁদের। ন ফরিয়েরে হাঁদের দে ইবাত্তু ফরিয়েরে হাঁদের দে ইবা বেশ কম নাই নে? যারা নমাজ ফরের হাঁদেরও কিয়ল্লা হাঁদের দে? ইতারা আল্লার হাছে সব সময় দিল্লান ছোড গরি আল্লার হাছে হাঁদাত থাই, পরওয়ারদেগারে আলম, অনে অর্ডার গরিগিয়ন দেই ফাঁচ অক্তত ফাঁচবার অনর ঘরত আইয়েরে আঁরা লব্বাইক হই আজিরা দিয়েরে অনর গোলামি গরির। কিন্তু গরির দে না, অনর হাছে কবুল অর কিনা ইয়ান তো ন জানি। যেভাবে গইত্তো হইয়ন এভাবে গরির জানি নে ইয়ানও তো ন জানি। এতাল্লাই হদুনে নমাজ ফরি ফরি হাঁদের। হদে যারা নমাজ ফরি ফরিয়েরে এই মন মানসিকতা লই হাঁদিবো, কিয়ামতর ময়দানত আল্লায় তারারে জন্নত দিবো দে ওই অবস্থাত, যে অবস্থাত তারা আসিবো। এডে হাঁদের, নমাজও ফরের, হাঁদেরও। আল্লাহ বলে তারারে ময়দানে মাহশরর মইধ্যে জন্নতর ফয়সালা গরিবো দে ওই অবস্থাত, যে অবস্থাত ইতারা আসিবো, যে অবস্থাত আসিবো। ইনর গুরুত্ব কি? যদি বুঝত ন আইয়ে, তইলে যারা এই সমস্ত ইনর গুরুত্ব বুইজ্যে, মজা বুইজ্যে, ইতারার হাছে যও, ইতারার লয় সম্পর্ক গরো, ইতারার ডাহে ডাহে থাহো, আস্তে আস্তে ইতারার দেহাই দেহাই অনত্তুন ইয়ানর আসর, ইয়ান ইতারার সান্নিধ্যর হারনে অনত্তুনও মজা ইয়ান আয়। সৈয়দুত তাইফা হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহি, আউলিয়া জগতর সম্রাট হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি আলাইহি নমাজর মজা কেনগরি বুইজ্যে, এক জাগাত মইধ্যে লেহের, হদে কিয়ামতর ময়দানত আল্লায় যদি আঁত্তুন ফুছার লয়, ও এমদাদুল্লাহ, তুঁই আঁত্তুন কি চঅ শেষবারর মতো? হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহি হদ্দে, আঁই আল্লার হাছে আবেদন গরিগিয়ুম দে পরওয়ারদেগারে আলম, আরশে আজিমর নিচদি গরি এক জায়নামাজ ফরিমান আঁরে জাগা দঅন, আঁই এক্কা গরি আরো বেশি বেশি অনরে সিজদা গরিত ফারিবল্লাই। সুবহানাল্লাহ। مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو۔ مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو۔ نمازوں میں کیا مزہ ہے، سجدے میں جا جا دیکھ لو۔ نمازوں میں کیا مزہ ہے، سجدے میں جا جا دیکھ لو۔ ইন বাইরে থাইয়েরে অনে বুঝিবেন না। ভালা গরি পাক পবিত্র অই, ভালা গরি উজু বানাই, বেশি নয়, শুধু দুয়া রাহাত নামাজ ফরো, সুন্নত তরিকায় সমস্ত আদাব, সুনান, মুস্তাহাব্বাত, ওয়াজিবাত বেগ্গিন আদায় গরিয়েরে শুধু দুই রাহাত নামাজ ফরো। দেইবান এই দুই রাহাত নামাজ ইয়ানর পাওয়ারে অনর কলব আলোকিত অই যাইবো। সুবহানাল্লাহ। যারাত্তুন নাকি ইনর মজা বুঝত আইবো, ইতারা ইন গরন ছাড়া শান্তি ন ফায়। আর যারাত্তুন ইনর মজা বুঝত ন আইয়ে, ইতারা ইন গরিবল্লাই সময় ন ফার। সমস্ত হাজ বেগ্গিন গরিবল্লাই সময় আছে, আল্লার গোলামি গরিবল্লাই তারাত্তুন সময় নাই। পুরা 24 ঘন্টার মধ্যে শুধু দুনিয়া লইয়েরে ব্যস্ত। আল্লাহ পাক পরওয়ারদেগারে আলম এদিক্কিন নিয়ামত আল্লায় দান গরিয়ে দে। ও বন্দা, তুঁই যেই ঠেং লইয়েরে আঁডর, যেই হাত লইয়েরে ধরর, যেই চক্ষু লইয়েরে চঅর, যেই নাক দিয়েরে ঘ্রাণ লর, যেই হান দিয়েরে ফুনর, যেই জিব্বা দিয়েরে হতা হঅর, যেই দাঁত দিয়েরে তুঁই চাবর, সব কিছু বেগ্গিন তুঁই হনো মার্কেটত যাইয়েরে কিন্নো দে নয়। আল্লাহ প্রদত্ত এদিক্কিন নিয়ামত ব্যবহার গরদ্দে, সেই আল্লার গোলামির হতান তোঁয়াত্তুন ফরাই গেইয়ই, ব্যবসার হতা ন ফরাই, অনত্তুন দুনিয়াবি অইন্য হনো হাম ন ফরাই, শুধু আল্লার এবাদত, আল্লার গোলামির হতান ফরাই গেইয়ই। বুঝি লঅ গই, অনর নসিব খারাপ, ময়দানে মাহাশরর মধ্যে আল্লার আদালতত অনত্তুন বড় ধরনর লজ্জিত অওয়া ফরিবো, নাউজুবিল্লাহ। লজ্জিত অওয়া ফরিবো। আর যার গই দে ইতারার হনো খবর ফাইতা না। আরো এক্কা সহজে বুঝা যাইতো। এত্তে ইয়ান ইমান ন। হদ্দে আঁর চাচা উগ্গা মরিগিয়ে দে এক মাস অর, ইতার হন অবস্থা চাই। এঁ হই এডে যাইয়েরে যদি চাইত থাইতে, এডে এদিন আর ওয়াজ গরা ন ফইত্তো। এই সিস্টেম ইবা নাই দে, এক বারবার বুঝা ফরেদ্দে আমারারে। তো হদ্দে হুজুর এডে যাইয়েরে আবার নইলে এক্কা গরি হইয়ুম দেরি। ও আল্লাহ, ঠার ন হয় দি এত তাড়াতাড়ি আই যাইয়ুম দে। এন ঈদর দিন আই যাইয়ুম দে হইত পারি নে। আঁই এক্কা আবার যাইয়ি না। এঁ হইয়ুম দেরি। এইল্লা হইবো না? হইবো দে। এ কোরআন শরীফত হদ্দে আল্লাহ এডে যাইয়েরে হইবো বুলি। ربنا أخرنا إلى أجل قريب نجب دعوتك ونتبع الرسل أولم تكونوا أقسمتم من قبل ما لكم من زوال. ময়দানে মাহশরত কিছু মানুষ আল্লার হাঁছে যাইয়েরে বলে আবেদন গরিবো, পরওয়ারদেগারে আলম, أخرنا إلى أجل قريب। ও আল্লাহ, আঁরারে অল্প টাইমর লাই আবার এক্কা গরি ফাঠন দুনিয়াত, এক মাসর লাই, এক সাপ্তার লাই, نجب دعوتك, আঁরা অনর ডাকে যথাযথভাবে সাড়া দিয়ুম, ونتبع الرسل, আল্লার পয়গম্বরর আদর্শ সুন্নতর বাইরে এক কদমও ন মারিয়ুম। আঁরারে আবার এক্কা গরি সুযোগ দঅ। আল্লাহ বলে হইবো দে, না, না, দুনিয়া আইয়্যে দে একবার, সুযোগ আঁই একবার দিয়ুম দে। এতভাবে তোঁয়ারে বুঝানোর ফরেও তুঁই যেত্তে ন বুঝো, নিজরে নিজে জাহান্নামর খোরাক বানাইয়্যো, আমি আল্লায় তোঁয়ার উঅর হনো জুলুম গইত্তাম নয়। আজিয়া ইনসাফর বিচার অইবো দে, এত কিছু বুঝানোর ফরেও, ওলামায়ে কেরাম অলে এত কিছু হঅনর ফরেও, আম্বিয়ায়ে কেরাম অলে এত কিছু বুঝানোর ফরেও, তুঁই নিজরে নিজে জাহান্নামর খোরাক বানাই রাইক্যো। আজিয়া তোঁয়ার শাস্তি অইবো দে জাহান্নাম, আবার পুনরায় দুনিয়াত যঅনর হনো সুযোগ নাই, আবার আইয়নর হনো সুযোগ নাই। তইলে আঁরাত্তুন যদি ডর ইয়ান ন থায়, তো এডে এনে আঁরা মসজিদর মইধ্যে গুরা মসজিদ ফুরাই গিয়ে, মানুষ বই থাইক্কে। ঘন্টা 1.5 ঘন্টা ফইয্যন্ত হুজুরে হঅদ্দে ফুন্নি চাই থাইক্কে। তো যেবার সতি লাভ কি অইবো? উগ্গা উগ্গা নম্বর দি দি যাইবো। ওডা ওয়াজ কেন অইয়্যে? একজনে হঅদ্দে বেশি সুন্দর অইয়্যে। আর একজনে হঅদ্দে স্লোগান টোলোগান ন অয় দে ওডা গম ন লার। আর একজনে হঅদ্দে মৌরির ফরর ঘর গিন বেশি ভালা অইয়্যে দে। এই এন গরি গরি যাইতে যাইতে ঘর ফইয্যন্ত গেইয়্যই। এই আজিয়ার ওয়াজর লাভ অইয়্যে দে ইয়ান। উগ্গা নম্বর দিয়ানি অইয়্যে দে, আর কিছু ন। ইয়ান এডে আইয়েরে, অনে আর এক্কান ঘরর মইধ্যে বেড়াইতে গেলে অনরে সোফাত বোয়া গরাইবো। এডে আইয়েরে মসজিদর নিচে তরসর মইধ্যে বই থাইক্কন দে হারন কি? কারণ টার্গেট থাআ ফরিবো তো, উদ্দেশ্য থাআ ফরিবো তো। উদ্দেশ্য কি? উদ্দেশ্য অইয়্যে দে, এই যে আল্লাহ, আল্লাহর রসুলর হতা ইন আঁই ফুনির, আঁর দুনিয়ার হায়াত ইয়ান আসল হায়াত নয়, যারগই দে উনর হনো প্রকারর আইবার আর নাম নিশানা নাই। বলে, আঁই হন টাইমর সিরিয়াল আঁরগো আই যাগই আঁই ন জানি। তো যাইয়ুম দে জাগা ইয়ানত আঁই আল্লাহর হাঁছে থিয়াইলে কি জোয়াব দিয়ুম? এই ডরগান লইয়েরে যদি ইয়ত্তু উডিত ফারি গিয়ো দে অয়, সামনর জীবন সুন্দর অই যাইবো। আর ডর ইয়ান যদি ন থাকে, এডে হদুন গরিয়েরে বাজিবো, আর হদুন ন গরিয়েরে বাজিবো। আঁরা হদুন গরিয়েরে বাজি যাইয়ুম আল্লাহর হাঁছে। আর হদুন ন গরিয়েরে বাজিবো। আচ্ছা, গরিয়েরে বাজিবো দে ইবা বেশি ক্ষতিগ্রস্ত নাকি ন গরিয়েরে বাজিবো দে ইবা? হ্যাঁ? হদুন এবাদত গরিয়েরে বাজি যাইবো, আর হদুন এবাদত ন গরিয়েরে বাজিবো। ন গরিয়েরে বাইজ্জে দে ইতে বেশি ক্ষতিগ্রস্ত অইয়্যে নাকি এবাদতও গরি আবার বাজি গিয়ে? হ্যাঁ, কিন্তু এবাদতও গরি গিয়ে, এডে আটকিও গিয়ে। তো হদ্দে হুজুর, এবাদত গরিয়েরে আটকি যাইতে অয়? এইল্লা অইবো না? হামাহাই নয় নে? কিয়ামতর ময়দানত বউত বড় বড় আজি সাব, বড় বড় গাজী সাব, বড় বড় দানশীল, বড় বড় আলেম, বেগ্গুন যেত্তে আল্লাহর হাঁছে যাইবো, যাইয়েরে বলে আল্লাহর হাঁছে হইবো, "ও আল্লাহ, আঁই অইলাম দে বিশিষ্ট শিল্পপতি অমুক চৌধুরী, আঁর টিঁয়া ন হাই দে এইল্লা হনো ঘর নাই, এন দান নয় আঁই গর্গি দে। এন নয় দান গর্গি দে। আঁই বেশি দানশীল মানুষ।" ইয়া আইস্যি দে অনরার হাঁছে, এক্কা বেহেস্ত টেহেস্ত হন্দি যাইয়ুম, দেহাই দিলে ভালা ন নে? আল্লাহ হদ্দে, ফেরেস্তা অল হইক্কে, ইতারে এক্কা গরি হান্নান চাই ধরি এরে জাহান্নামত ফেলা। তো মারে, আঁরার মৌলবি অলে হই দে, টিঁয়া 700। এদি সোয়াব ইন অইলে তো আঁই অত কুটি টিঁয়া দান গর্গি, আজিয়া বেহেস্ত ফাইবার হতা, হান চাই কে ধরার দি, ও আল্লাহ, দুজুগত কে ধর, হারন কি? আল্লাহ বলে হইবো দে, ও আঁর বন্দা, তুঁই দুনিয়ার মইধ্যে দান গর্গিলা দে কিয়ল্লাই গর্গিয়ো? ইয়ত আইয়েরে হদ্দে আঁরে রাজি গরিবল্লাই গর্গিয়ো। কিন্তু দুনিয়ার মইধ্যে তুঁই দান গর্গিলা দে আঁরে রাজি গরিবল্লাই নয়। তুঁই দান গর্গিলা দে মাইনষে তুঁয়ারে দানবীর হইবল্লাই। পোস্টারর মইধ্যে তুঁয়ার নামর শুরু দি বিশিষ্ট শিল্পপতি ও দানবীর সমাজসেবক লেইবল্লাই। আঁল্লাই ন গরো, সমাজত বেগ্গুনে তুঁয়ারে দানবীর হইয়্যে তো, তুঁয়ারে বেগ্গুনে দানি মানুষ ডাইক্কে তো, যাল্লাই গরিগিয়ো ইন বেগ্গিনর বদলা দুনিয়ার মইধ্যে ফাইয়্যো, আঁর হাঁছে আজিয়া হনো বদলা নাই, তুঁই জাহান্নামি। নাউজুবিল্লাহি মিন জালিক। ঠিক বে গরি বাজি গিয়ে দে। কিয়া? গরিগি ঠিক আছে। যাল্লাই গরা ফরে তাল্লাই ন গরে। আঁরা তো এবাদত গরির, তা হাল্লাই গরির, ইয়ান আগে ঠিক গরা ফরিবো। ইয়ান ঠিক গরিয়েরে হম গরি গরো, বেশি লাভ অইবো। ইয়ান ঠিক ন গরো, গরাতেই আছে। ওই হাল্লাই গরের ইয়ানর মইধ্যে গন্ডগোল রাই দিয়ে, যত কিছু গরিবেন গরন, ইন বেগ্গিন আল্লাহর হাঁছে গেলে দেইবেন দে জিরো, শূন্য, আর কিছু নাই। বড় গাজী যুদ্ধর ময়দানর মইধ্যে জিহাদ গইত্যে গইত্যে বেঈমান কাফের অলর বিরুদ্ধে মুসলমান অলর পক্ষে জিহাদ গইত্যে গইত্যে নিজর জীবন উৎসর্গ গরি দিয়ে। ময়দানে মাহশরত আল্লাহর সামনে যাইয়েরে হইবো দে, পরওয়ারদেগারে আলম, আঁই অনর সন্তুষ্টির লাই বুলি আঁর জীবন উৎসর্গ গরি আইস্যি দে অনর হাঁছে। আল্লাহ হইবো দে, কাযাবতা, না, না, তুই মিছা হতা হদ্দে। তুই দুনিয়ার মইধ্যে যুদ্ধ গরিগিলি দে, জিহাদ গরিগিলি দে, আমি আল্লাহরে সন্তুষ্ট গরিবল্লাই নয়। দুনিয়ার মইধ্যে তুই যুদ্ধ গরিগিয়স, জিহাদ গরিগিয়স যে, মাইনষে তরে বড় বাহাদুর হইবল্লাই, তরে পলোয়ান হইবল্লাই, বীর হইবল্লাই। অতএব মাইনষে তরে দুনিয়ার মইধ্যে বাহাদুর হইয়্যে, বীর হইয়্যে, যিয়ানল্লাই গরিগিয়স ইয়ানর বদলা দুনিয়াত ফাইয়স, আমি আল্লাহর হাঁছে তর আর হনো বদলা নাই, তুইও জাহান্নামি যা। এবার বলে কিছু আলেম অলরে লই যাইবো। আইয়েরে হইবো দে, "ও আল্লাহ, আঁই কুরআন হাদিসর এলম ফরগি, মানুষ অলর হাছে এলম ইন আবার ফসার গরগি, শুধু অনরে রাজি গরিবল্লাই।" আল্লাহ হইবো দে, "না, না, কাযাবতা, মৌলভী সাব মিছা হতা হদ্দে। তুঁই দুনিয়াত এলম ফরগিয়ো দে কিয়ল্লাই? মাইনষে তুঁয়ারে বড় আলেম হইবল্লাই, মাইনষে তুঁয়ারে যুক্তিবাদী হইবল্লাই, আন্তর্জাতিক খ্যাতি সম্পন্ন হইবল্লাই, বিশিষ্ট টিভি বিয়ারাইম্মা হইবল্লাই, ইন বেগ্গিন হইবল্লাই বুলিয়েরে তুঁই খ্যাতি অর্জন গরিবল্লাই এলম অর্জন গরিগিয়ো দে। আমি আল্লাহর সন্তুষ্টিল্লাই ন গরো। অতএব আজিয়া তুঁয়ার ওই এলম ইন দিয়েরে জাহান্নামত্তুন বাঁচাইত ফাইত্তা নয়। মাইনষে তুঁয়ারে খ্যাতি সম্পন্ন হইয়ে, বিশিষ্ট টিভি ব্যক্তিত্ব হইয়ে, বিশিষ্ট চ্যানেল ব্যক্তিত্ব হইয়ে, ইন বেগ্গিন দুনিয়ার মইধ্যে ফাই গেইয়ো গই। আজিয়া তুঁই ইনর হনো বদলা ফাইতা নয়, তুঁইও আজিয়া জাহান্নামত যাইবা, নাউজুবিল্লাহ।" ইবা গরিয়েরে বাজি গিয়ে দিয়া। উগ্গুয়া তো বেঈমান কাফের ন গরে, ন গরি বাইজ্জে। এতাল্লাই আজিয়ার ওয়াজ অইয়ে দে দুইয়ান। গরিবো দে ইতারা কেন গরি গরিবো, কিয়ল্লা গরিবো, ন গরে দে ইতারা, ন গরে দে ইয়ানর শাস্তি কি অইবো, গরিবল্লাই সামনে কেন অগ্রসর অইবো। তইলে যারা গরির, ফুরা ফুরা যা এবাদত গরির, কিয়ল্লা গরির? হারে রাজি গরিবল্লাই? আচ্ছা, আল্লাহরে রাজি গরিবল্লাই গরের নাকি বন্দারে রাজি গরিবল্লাই গরের? ইয়ানর ফাইসালা, সিদ্ধান্ত দুনিয়াত হনো গিয়ে হইত ফারিবো না? হ্যাঁ? তো উগ্গুয়া মানুষ যেন 9টা বাজে আইয়েরে চাশতর নামাজর নিয়ত বাইন্দে মসইদত, অথবা ফজরর ফরে বেগ্গুন সালাম ফিরে মত্ত চার দোয়ানত গেইয়ো গই, ইবা সূর্য উডন ফইয্যন্ত অফেক্কা গরিয়েরে এশরাক ফরিবল্লা বুলি অফেক্কা গরের। ইবা যেত্তে নামাজ ফরের, আঁই ডামিশ্বে তো ন ফরির, ন ফরির, বই বই হইদ্দে, শুক্কুর গেইয়ে নামাজ ফরার দিন মাইনষরে দেহাদ্দে নয়। হডে চার দোয়ানত বই। আচ্ছা, ইবা কি মাইনষরে দেহাইবল্লা ফরের না আল্লাহরে দেহাইবল্লা ফরের? ইবার দিলর খবর ইয়ান আঁই জানি নে? ইয়ান ইবা জানিবো দে, আল্লাহ জানিবো দে, পৃথিবীত আর কিয়ে জানিতো না। ইয়ানর মানি এন ন। হনো উগ্গুয়া মানুষ নামাজ ফরের। নামাজর ফরে কুরআন ফরগি, ইবা আঁডি যাইবো, যদি মাইনষে এন হর, মাশাআল্লাহ। ও, ইতারও ফোয়া ইবা ভালা। নামাজর ফরে কুরআন শরীফ ফরে। তো ইয়ান হইয়ে বুলি কি, ওই নামাজত তো কুরআন ফরগি দে ইন সওয়াব যাইবো? হাদিস যিবা হইয়ে, হাদিস ইবার মর্ম উদ্দেশ্য কি? উদ্দেশ্য অইয়ে দে মাইনষর হোয়ানি ন, নিজে গরিগিয়ে দে ইবার নিয়তর উঅর হতা হইয়ে দে রসুল। অর্থাৎ হনো উগ্গুয়া মানুষ এক্কান আমল আল্লাহরে রাজি গরিবল্লা গরের, কিন্তু মাইনষে ইবার সুনাম গরের। এক সাহাবি আইয়েরে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হদ্দে, "হুজুর, আঁই তো নোয়াজ দোয়া ফরির, এবাদত সেবাদত গরির, কিন্তু আঁই গরির দে আল্লাহল্লাই। কিন্তু মাইনষে আঁরে ইয়ানল্লা বুলি মুহাব্বত গরের, ইয়ানল্লা বুলি মাইনষে আঁরে ভালাও হর। তহন আঁই কেন গইজ্জুম?" রসুলে হদ্দে, "তিলকা আজিলু বুশরাল মুমিন।" ইয়ান ইমানদারর নগদ লাভ। ইমানদারর, তুঁই যেত্তে আল্লাহল্লা গরর, এডিয়ে কিনা স্পেশাল ফাইবা। তুঁই গরনর দ্বারা মাইনষে যে তুঁয়ারে ভালা মনে গরের, মাইনষে তুঁয়ার প্রশংসা গরের, মাইনষে তুঁয়ারে দেইলে ইজ্জত গরের, ইয়ান অইয়ে দে ইমানদারর নগদ লাভ, নগদ পুরস্কার, দুনিয়াত দিয়ে দে পুরস্কার। লাহুমুল বুশরা ফিল হায়াতিদ দুনিয়া। ইমানদার যারা আছে, মুত্তাকি আছে, ইতারার দুনিয়ার খুশখবরি অইয়ে দে কি, মাইনষে ইতারারে বেগরজ মহব্বত গরে। হনো উদ্দেশ্য ছাড়া মহব্বত গরিবো। হনোদিন ন দেহে, রক্ত সম্পর্কে হনো আত্মীয় ন। উগ্গুয়া নেককার মানুষ দেইক্যে, দেইক্যে মাত্র মহব্বত লাইগ্যে। কেন আছন, ভালা আছন, এক্কা দোয়া গরিবো। রসুলে হদ্দে লাহুমুল বুশরা ফিল হায়াত, আল্লাহ হদ্দে লাহুমুল বুশরা ফিল হায়াতিদ দুনিয়া। ইয়ান ইমানদারল্লাই দুনিয়ার মইধ্যে সুসংবাদ। রসুলে হদ্দে তিলকা আজিলু বুশরাল মুমিন, ইয়ান ইমানদারল্লাই নগদ লাভ। নগদ। এতল্লাই খবরদার, কুধারণা, মানুষর প্রতি খারাপ ধারণা, ইয়ান বেশি মারাত্মক গুনাহ। ইন্না বা'দাজ জন্নি ইসমুন। অনর হাছে হনো দলিল নাই, ডকুমেন্ট নাই, কিচ্ছু নাই। মানুষ উগ্গুয়া বাড়িত্তুন বাইরর, কিছু এক্কান লইয়েরে এনগরি মুখত ফুইস্যে। ইতে বাইরর দে কি হাইয়েরে? ইন কি? ও, ইন কি হদ্দে? ফানি। তে ঘরত্তুন বাইর অইয়ে দে ফানি হাই মুখত ফুইস্যে। ইতে হদ্দে, ইতে হনো মদ হাইয়ে। শুনছো নি? মানুষ হদুন এইল্লা আছে তো। মানি ইতার দিলর মধ্যে সবসময় যিন গুজরে, যিন ইতারত্তুন এডে কল্পনা অয়, ইতে বারবার আরেকজনরে ইয়ান লইয়েরে ধরে। ইতে চুর অইলে আরেকজনে হয় দে, উডো, ইতে রাতিয়া 11টা বাজে হত্তু আইয়ে, মানে চুরি গইত্তে গিয়ে নি? এইল্লা। মানুষর প্রতি খারাপ ধারণা এত মারাত্মক। এতল্লা হনো উগ্গা মানুষ এবাদত গরের, ইবা আল্লাল্লা গরের না বন্দাল্লা গরের, তুঁই ন জানো। এক সাহাবি যুদ্ধত গেইয়ে। যুদ্ধত যাই কাফের অক্কল, ইয়া যিন যুদ্ধ আছে ইয়া, ফিলিস্তিনত, পাকিস্তানত, ইন্ডিয়াত যিন ইয়া যুদ্ধ মারের, মিসাইল টিসাইল মারের, ইবা যুদ্ধ ন। প্রকৃত ইসলামর মধ্যে যুদ্ধ হয় দে হন্নুয়া, এক ঢাকদি কাফের, আর এক ঢাকদি মুসলমান, সরাসরি যিবা অয়, ইবা অয় দে যুদ্ধ। সাহাবি উগ্গা যুদ্ধর ময়দানত গেইয়ে, কাফের অক্কলর তলোয়ার লইয়েরে যুদ্ধ গরের। হনো মতে কিয়ারে কিয়াই পরাজিত গরিত ন ফারে। এডে একজনত্তু একজন ধরো। কাফের ইবা এক্কে গেট মিক্কে ফরি গিয়ে। মুসলমান ইবা বাহাদুর। কিয়ারে কিয়াই পরাজিত গরিত ন ফারে। শেষে আল্লার হুকুমে মুসলমান ইবা কাফের ইবারে আয়ত্তর ভিতর লইছে। কাফের ইবা ফরি গিয়ে, তলোয়ার মিক্কে গিয়ে আতত্তু, ইবা ফরি গিয়ে। মুসলমান ইবা কেন গরি তলোয়ার লই কাফের ইবারে ধরি গিয়ে এবার। মানে এদ্দুরত মারিবো ইয়া। এদ্দুরত মধ্যে ইবা হদ্দে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। মারেদ্দে এই অবস্থাত হদ্দে। অনে কেন গরিবেন? মারি ন ফেলাইবো? ওমা, এত বাদে কলমা ফরাদ্দে। ওডা। চালাকি গরাদ্দে না। আঁরে ধুকা দিতি। তুই এনে দেহাইবাল্লা ফরাদ্দে, মাইরত্তু বাঁচিবাল্লা। মারি ফেলি। আল্লার পয়গম্বরর হাঁছে উপস্থিত সাহাবি ইবা আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, যুদ্ধর ময়দানর মধ্যে আঁই কাফের উগ্গাল্লা যুদ্ধ গরির, যুদ্ধ গইত্তে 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 কিয়ারে কিয়াই পরাজিত গরিত ন ফারির। এক পর্যায়ে যাইয়েরে আঁই কাফের ইবারে পরাজিত গরি আঁর ছুরির, আঁর তরবারির তলে আনি ফেলাইয়ি, আয়ত্তত আনি ফেলাইয়ি। ইবারে আঁই তরবারি দিয়েরে আঘাত গরিগিয়ুম, এই অবস্থাত ইবা কলমা ফরি ফেলাইয়্যে, আঁই ইবারে মারি ফেলাইয়্যি। আল্লার পয়গম্বর হদ্দে, তুঁই ইবারে মারি ফেলাইলা, وقد شهد أن لا إله إلا الله وأن محمدا عبده ورسوله। ইবা আল্লার একত্ববাদর স্বীকারোক্তি দঅনর ফরেও, আমি নবীর রেসালতর স্বীকৃতি দঅনর ফরেও, أقتلته, তুঁই ইবারে কতল গরি ফেলাইয়্য দে। তহন সাহাবি ইবা হদ্দে, ইয়া রাসূলুল্লাহ, إنما فعل ذلك تحفظا। হুজুর, ইতে ইন সইত্য দিলে ন ফারে, আঁর মাইরত্তু বাঁচিবাল্লা ফইরগে দে। মানে হদ্দে, সাহাবি ইবা হদ্দে ইতে গম গরি ন ফারে, দিলত্তু ন ফারে তো, ইতে আঁর মাইরত্তু বাঁচিবাল্লা ফইরগে দে। আল্লার পয়গম্বরে হদ্দে, فهلا شققت قلبه। ইবা দিলত্তু ফইরগে নে মুখত্তু ফইরগে, তলোয়ার দিয়েরে তুঁই ইবার কলব ইয়ান হাডি চাইলা নাকি? তুঁই আঁর সামনে আইয়েরে কলমা ফরিগিয়ো, তুঁয়ার দিলর ইক্কা আঁই ন চাইয়েরে মুখে ফরিগিয়ো দে ইয়ানর স্বীকৃতি দিয়েরে তুঁয়ারে সাহাবি বানাই লইয়্যি দে নয় নি? তই তুঁয়াত্তুন তুঁয়ার ভাই ইবায় কলমা ফরনর সাথে সাথে মুখে ফরিগিয়ে দে ইয়ানর উঅর বেইমানি লন ন আছিল নে? তুঁই কলবত্তু ন ফরো হই ইবারে হত্যা কেনে গইল্লা? তুঁই ইবার কলব ইয়ান ফাডি চাইয়্যো না? এনে গা সাত জনত বইবো হদ্দে, আর দুশো টাকা হদ্দে নমাজ ফরর দিন ন অইবো। কিয়ল্লা ন অইবো, আদি মাইনষে আগল্লা গরেদ্দে। ইবার কলব ইয়ান তুঁই ফাডি চাইয়্যো না, 200 টাকার কলব ইয়ান? এতল্লা হনো উগ্গা মানুষ হনো এক্কান আমল গরের, দেহার মুখত লাগেদ্দে মাইনষরে দেহাইবাল্লা গরের ফান, তারফরেও অনে ইয়ান ন হইবো। ইয়ান ইবার কলব সম্পর্কে ন জানো। তাইলে যারা তুরা বুরা যিন এবাদত গরিগিয়ুম, হারে রাজি গরিবাল্লা গরিগিয়ুম? এই আল্লারে রাজি গরিবল্লা গরানি ইয়ান অইয়্যে দে গরেদ্দে ইবার কলবর হাম, ইয়ান লই আঁই মন্তব্য গরনর অধিকার নাই। আঁই মন্তব্য গরনর অধিকার নাই। তইলে গরিগ্যুম দে আল্লারে রাজি গরিবল্লা। আবার আল্লারে রাজি গরিবল্লা গরিগ্যুম দে আমল ইয়ান সব সময় এক্কান ডর থাআ ফরিবো। কি ডর? গরিয়েরে যদি অহংকার আই যায় গই, বড় মারাত্মক। গরিয়েরে যদি কি আই যায় গই? অহংকার বুঝো না? পুরা এলাকাত হত উগ্গা মানুষ আছে না, তাহাজ্জুদ ফরে। শুধু আঁই একজন ভাবি দে। এই, ইক্কা আইয়ো না। জাহান্নামি হডিয়া। এ হত্ত নোয়াজ নাই। আঁই তাহাজ্জুদ ফরি। এইল্লা এবাদত গরিয়েরে ইন মানুষ অলর হাঁছে অইন্যজন ন গরেদ্দে ইবারে হিট দিয়েরে হন, গরেদ্দে ইন একজন মাইনষর হাঁছে প্রচার গরন, গরিয়েরে ইবা নিজরে নিজে আঁই একজন বড় আবেদ মনে গরন, এই ইয়ান অইয়্যে দে এবাদতর ক্যান্সার, এবাদতর ক্যান্সার। মানুষত্তু ক্যান্সার অইলে যেন ন বাঁচে, এবাদত গরেদ্দে ইবাত্তু যদি এবাদত গরি অহংকার আই যায় গই দে, ইবার এবাদত ইন এক্কানও ন টিকিবো। শতানে এবাদত ন গরে দে জাগা বাকি নাই। পৃথিবীত এন হনো জাগা নাই, যেডে শতানর এবাদত ন অয়। এদিগ্গিন এবাদত গরে। এদিগ্গিন এবাদত ইন বেগ্গিন ধুলিস্যাৎ অই গিয়ে দে কি হারনে? ওই এক্কা গরি এন হইয়্যে দে। خلقتني من نار، أنا خير منه، خلقتني من نار وخلقته من طين. আদম আলাইহিস সালাতু ওয়াস সালামরে বানাই, যেত্তে নাকি আল্লায় সিজদা গরিবার অর্ডার দিয়ে, ইবলিশে হদ্দে, শতানে হদ্দে, না, না, আঁই সিজদা গইত্তাম নয়। কিয়া ন গরিবি? হদ্দে, أنا خير منه, আঁই আদমত্তুন বারা ভালা। خلقتني من نار, আঁরে বানাইয়ন দে আগুন দি, وخلقته من طين, ইবারে বানাইয়ন দে মেডি দি। অতএব আঁই হনোদিন মেডির বানাইয়া আদমরে সিজদা গরিত ন ফারিগ্যুম। এই এক্কা গরি আল্লার উগ্গা অর্ডার ন মানে, নিজর ভিতর অহংকার আই গিয়ে দে ইয়ানর হারনে শতানর সমস্ত জিন্দেগির এবাদত বেগ্গিন ফানি অই গিয়ে, নাউজুবিল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আঁরা যারা তুরামুরা আল্লায় এবাদত গরিবল্লাই তৌফিক দিয়ে, ইন হনো নিজর হাবিলতিয়ে গরিদ্দে নয়, ইন অদে আল্লায় তৌফিক দিয়ে দে গরদ্দে। আল্লায় যারারে তৌফিক দিয়ে এবাদত গরিবল্লাই, এবাদত্তান কেবলমাত্র আল্লারে রাজি গরিবল্লাই গরিয়ুম। 2 নম্বর, এবাদত গরিয়েরে আঁই নিজর ভিতর অহংকার ন আইয়ে ফান, সব সময় এক্কান ডর রাইক্যুম দে কি, আঁই গরিদ্দে এবাদত্তিন আল্লার হাঁছে কবুল অর কিনা, আঁই গরিদ্দে এবাদত্তিন আল্লার হাঁছে কবুল অর নি। এই ডর ইয়ান থাইলে এই এবাদত দিয়েরে আর অহংকার ন অয়। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু এই উম্মতর বলি ন, সমস্ত নবী অলর ফরে, সমস্ত নবীর অইন্যান্য সমস্ত উম্মত বেগ্গুনর উঅদ্দি শ্রেষ্ঠ উম্মত অইয়্যে দে এক নম্বরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু জন্নতত যাইবো দে, সন্দেহ আছে না? তবে এডে শিয়া আছে না হনো? আবু বকর সিদ্দিক যে জন্নতি, হনো সন্দেহ আছে না? আল্লার নবীয়ে 10 জন মানুষরে দুনিয়াত থাইতে জন্নতর সুসংবাদ দিয়ে দে। এডে এক নম্বরত হন? أبو بكر في الجنة، عمر في الجنة، عثمان في الجنة، علي في الجنة، طلحة في الجنة، زبير في الجنة، سعد في الجنة، سعيد في الجنة، عبد الرحمن بن عوف في الجنة، سعد بن أبي وقاص في الجنة، أبو عبيدة بن الجراح، رضوان الله عليهم أجمعين في الجنة. এই 10 জন সাহাবীরে আল্লার পয়গাম্বরে দুনিয়াত থাইতে জন্নতর সুসংবাদ দিয়ে, 10 জনর মইধ্যে এক নম্বর অইয়্যে দে হন, বড় গরি হঅ চাই। এক নম্বর হন? আবু বকর। এই আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু মদিনা শরীফর মইধ্যে এক্কান দোয়ান গইত্যে, হঅরর দোয়ান। তো হঅরর দোয়ান গরেদ্দে এডে কাস্টমার উগ্গা দিন আইয়েরে হদ্দে, আবু বকর, হর ইয়ান হ টিঁয়া? হর 10 টিঁয়া। হর দঅ। 10 টিঁয়া দিয়েরে হর ইয়ান কিনি লই গিয়ে। আবু বকর সিদ্দিকে এদিন 10 টিঁয়া বাইস্যে। তো 10 টিঁয়া উন ক্যাশত গলাইয়ে। সদর দে। হতন বাদে কাস্টমার ইবা দুঁরি আইস্যে হর ইয়ান লই। আবু বকর, হর ইয়ান ন হাডো আঁত্তু। ধরো, কি হর? তোঁয়ার হর তুঁই লও, আঁর টিঁয়া ফিরত দঅ। আবু বকর সিদ্দিক এদ্দুর ক্যাশত্তু টিঁয়া নেলাই, ইবার টিঁয়া ইবারে দি হরগান রাই দি। রাহি দি দোয়ান বাঁধি ফেলি, এদিন আর দোয়ান ন গরে। আই যার গই। আইয়েরে তাড়াতাড়ি উজু বানাই, মসজিদত ঢুকি নামাজ ফরি, এন ভাবে হান্নাহাটি গরেদ্দে, হদে উগ্গা মানুষর মা মারা গেলে, বাপ মারা গেলে যেভাবে হাঁদে। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু মসজিদর এক কোনত বই বইয়েরে জার জার হাঁদের। সাহাবায়ে কেরাম অল বেগ্গুন চতুর্পাশে ঘেরাও গরি ধইরগে। আবু বকর সিদ্দিকত্তুন ফুসার লর, "ও আবু বকর সিদ্দিক, তুঁই এনগরি হাঁদর কা, কেনে দে হঅ না?" হদ্দে, "আজি আঁর দোয়ানত উগ্গা কাস্টমার আইস্যে, আইয়েরে 10 টিঁয়া দি আঁত্তু এক্কান হঅর লইয়ে, আবার হতন বাদে আইয়েরে হদ্দে, ও আবু বকর, তোঁয়ার হঅর ইয়ান আঁত্তু ন হাডে, তোঁয়ার হঅরগিন তুঁই রাই দিয়ো, আঁর টিঁয়া আঁরে ফিরাই দিয়ো, এতল্লাই আঁই হাঁদিদ্দে।" সাহাবায়ে কেরাম অলে হদ্দে, ও আবু বকর, ইবায় যদি টিঁয়া অদ্দে হঅর দুনিয়ান এক্কু ফোঁয়ারে লই যাইতই, গুনা আরি গেইয়ে দে হাঁদর এন বুঝিতা ফারি, তোঁয়ার হঅর তোঁয়ারে দি ফেলাইয়ে, ইবার টিঁয়া ইবা লই গেইয়ই, এডে হাঁদনর কি জিনিস? আবার হাঁইদ্দো কা লাইগ্যো? আবু বকর সিদ্দিকে কি হর সয়া, ও আমার সঙ্গী অল, আমার সাথী অল, আঁই ইয়ানল্লা হাঁদিদ্দে নয়। মানুষ ইবাত্তুন হঅর ইয়ান ন হাডে দে যেন, আঁর সামনে আইয়েরে হঅর ইয়ান মালা মাইরগে ফিরাই দিয়ে। আঁত্তুন ডরে ধরি গেইয়ই দে, হালিয়া কিয়ামতর ময়দানত আঁই যে এত্তা আমল লইয়েরে আল্লার সামনে যাইয়ুম, আল্লায় যদি আমি আবু বকররে হয়, আবু বকর, তোঁয়ার 63 বছর জিন্দেগির যত আমল তুঁই গরিগিয়ো, এক্কান আমলও আমি আল্লাত্তুন পছন্দ নঅর, তোঁয়ার আমল তুঁই রাই দো। আবু বকর, এদিগ্গিন নিয়ামত দিলাম দে, আঁর নিয়ামত্তিন আঁরে ফিরাই দিয়ো। আল্লার হাছে আমি আবু বকর কি জবাব দিয়ুম? এতল্লাই আঁত্তুন হাঁদানি আইয়ের দে, সুবহানাল্লাহ। عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ عمل سے زندگی بنتی ہے جنت بھی جہنم بھی۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ یہ خاکی اپنی فطرت میں نہ نوری ہے نہ ناری ہے۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যারারে আল্লায় এবাদতর তৌফিক দে, হারারে দে দে, যারার নসিব ভালা। হারার নসিব ভালা দে, যারা গরিবল্লাই চেষ্টা গরে। আল্লায় যারারে তৌফিক দে, এবাদত গরিগিয়ুম দে হারে রাজি গরিবল্লাই, বড় গরি হঅ। আঁরা এবাদত গরিগিয়ুম দে হারে রাজি গরিবল্লাই? আল্লারে রাজি গরিবল্লাই যদি অল্ফ এবাদত গরা যায়, এই এবাদতই জন্নতত যাইবল্লাই যথেষ্ট অই যাগই। আর যদি মাইনষরে দেহাইবল্লাই, বাহবা ফাইবল্লাই, যদি ফুরা জিন্দেগি ভর এবাদত গইল্লেও আল্লার সামনে যাইয়েরে ইনর প্রতিদান বদলা ফাআ ন যায়। এতল্লাই এবাদত গরিগিয়ুম দে আল্লারে রাজি গরিবল্লাই। আবার এবাদত গরিগিয়ুম দে তো আল্লারে রাজি গরিবল্লাই, গরিগিয়ুম দে ইনর উঅর অহংকার ন আইবল্লাই, আঁত্তু সব সময় ডর থাআ ফরিবো। আঁই নমাজ ফরি দে ভালা হতা, ইন আল্লার হেডে কবুল অর নি? এই ডর ইয়ান থাইলে বলে মানুষ ইবার দিলর মইধ্যে এখলাস, লিল্লাহিয়ত, নিষ্ঠা, আল্লার প্রতি তাওয়াজ্জু, ইয়ান যথাযথ মজবুত অইবো। তইলে যারা আঁরা এবাদত গরির, আঁরার করণীয় হউয়ান? ও এডে হউয়া। এক্কান অইয়ে, 1 নম্বর অইয়ে দে, এবাদত গরিগিয়ুম দে হারে রাজি গরিবল্লাই। 2 নম্বর, এবাদত ইয়ান গরিয়েরে অহংকার ন আইবল্লাই সব সময় ডরত থাইক্যুম দে, আঁরগিন আল্লাহ কবুল গরের নি, আঁরগিন আল্লাহ কবুল গরের নি। সন্দেহ গরিগিয়ুম দে নয়, ডর। অর্থাৎ এই এক এতেকাদ রাহন, আঁই গরিদ্দে ইন আল্লার এডে কবুল অইলে তই হাজত আইবো দে, কবুল ন গইল্লে হনো হাজত ন আইবো। আর যারা আঁরা এবাদত টোটালি ন গরির, এবাদতর হনো খিয়ালও নাই, এবাদতর প্রতি হনো আগ্রহ তো নাই। কিয়ল্লা নে হইতারাম নি? স্বাধীনতার মানি ন বুঝি আঁরা। দেশ স্বাধীন অইয়ে দে হ বছর অর? 50, 55, 56 ন না? ইন্দি 30 বছর ধইল্লে, ইন্দি 25 বছর ধইল্লে, হত অর? প্রায় 55 বছর ন না? তো স্বাধীন মানে কি? আঁই আঁর দেশল্লা স্বাধীন নাগরিক, ইয়ানর মানে কি? যেত্তে যেডে মনে হয় আঁই ওপেন আঁর দেশর মধ্যে চলাফিরা গরিত ফারিম। হয়তো এডে আঁই যদি কেরানিয়াত যাইতে চাইলে আঁরে কি বাধা দিত ফারিবো না? না, কেরানিয়াত যাইতে হইত ফারিবো না? তিয়ারিয়াত যাইতে চাইলে বাধা দিত ফারিবো না? ইবা উগ্গা স্বাধীন। ইবা অইয়ে দে নাগরিক হিসাবে স্বাধীন দে। কিন্তু আঁরা কেন গরি ইবারে ধর্মর ব্যাপারও লাগাই দি। কি অর? হয়তো ধর্মর ব্যাপারে যে ইরা হয়তো হনিকে জোরাজুরি ন গরিব। আঁরা স্বাধীন মানুষ। মনে হইলে গরিগিয়ুম, মনে হইলে ন গরিগিয়ুম। মনে হইলে গরিগিয়ুম, মনে হইলে ন গরিগিয়ুম, ইয়া মুসলমানর হতা ন। ই মুসলমানর হতা ন। আঁই নাগরিক হিসাবে স্বাধীন, মুসলমান হিসাবে অধীন, পরাধীন। এই জিনিস ইয়ান যেতক্ষণ ফইয্যন্ত বুঝত ন আইবো, ততক্ষণ ফইয্যন্ত হনোদিন এবাদতর প্রতি আগ্রহ ন আইবো। ইতে যদি উগ্গা জোয়ান ফোয়ারে হইলে, এই কে, গত হালিয়া নামাজর টাইমর মধ্যে ইন্দি ইমাম সাব কেরাত তো বন্ধ অই যাইতো চায়, হেঙ্গুরি ঘরর মধ্যে এই এত তোর বাক্স মতন কি হয় দে উনরে? আরেক্কান কি নাম আছে ইংরেজি, কি উগ্গা অক্ষর হয় দিয়ে? ও সাউন্ড বক্স হদুন গুরা গুরা আছে তো, উনরে কি হয় দে? এম এম নুয়াইয়ের দে। কিন্তু ঘরর মধ্যে হেঙ্গুরি এম টেম লাগাইয়েরে গান মাতর দে, মসজিদর ইমাম সাবর কেরাত বন্ধ অই যার গই। এন কিয়ল্লা গইল্লি হ, এন হইলে তুই কি হইবো? তুই হ। চিনস না? তুই দোয়ানে দানে ন যাস, আল্লাহ, ব্যানার ন দেহস না? কেন দে ব্যানার? সভাপতি ওটা। আরে কি হয়? তো কেন তুই সভাপতি অস কেন? তুই ইল্লে কেন গইল্লি মুসলমান অইয়েরে? আঁই স্বাধীন দেশর মানুষ, স্বাধীন নাগরিক। আঁই যেমন আঁই গরিব, তুই হ। তুই স্বাধীন নাগরিক দে, স্বাধীন মুসলমান নয়। মুসলমান হনোদিন স্বাধীন অইত ন ফারে। মুসলমান হয় দে হারে, যিবা সব সময় আল্লার অধীনে থাহে। আঁত্তু যেন মনে হয় এন গরিগিয়ুম, ইবার মানি মুসলমানি নয়। মুসলমান হয় দে হারে? মুসলমান হয় দে যিবায় নিজর গর্দনার মইধ্যে রশি বাঁধি আল্লারে গছাই দিয়ে, মুসলমানি বুয়দ গর্দন নেহাদন। মুসলমানি বুয়দ গর্দন নেহাদন, এনানে খুদ বদস্তে খাজা দাদন। মুসলমান হয় দে হারে, যিবা নিজর গর্দনাত রশি বাঁধি আল্লারে গছাই দিয়ে। তইলে এবাদত ন গরেদ্দে ইতারা কিয়ল্লা ন গরেদ্দে, ইতারা স্বাধীনতার মানি ন বুঝে। ইতে মনে গরে দে আঁই নাগরিক হিসাবে যেন স্বাধীন, ধর্মর বেলাতও স্বাধীন। আঁত্তু মনে হইলে গরিগিয়ুম, আঁত্তু মনে ন হইলে ন গরিগিয়ুম। যেত্তে মনে হয় গরিগিয়ুম, যেত্তে মনে হয় ন গরিগিয়ুম। এই ট্যাবলেট ইবা যেন হাবাই দিয়ে, এতল্লা ইয়ান দেইবেন দে, সমাজর মইধ্যে 100 মানুষ তাইলে 100-র মইধ্যে দুইজন ফাইবেন দে আবেদ, আরো 98 জনর লাই এবাদতল্লা হনো প্রকারর সম্পর্ক নাই। কিয়া? মনে হইলে গরিগিয়ুম, মনে ন গরিগিয়ুম, তুই হ। এতল্লাই আগদি ইয়ান বুঝো, আঁই নাগরিক হিসাবে স্বাধীন, ইয়ান আল্লাহ বলে নিয়ামত। স্বাধীনতা ইয়ান অইলদে কি? নিয়ামত। আঁই যদি পরাধীন অইতাম, তইলে আঁই স্বাধীনভাবে চলাফিরা গরি ন ফাইত্তাম। মানুষরে জিয়লত দে দে, এটা সবচেয়ে কঠিন কি? কষ্ট হন্নান? জিয়ল মানে কি? জিয়ল মানে কি? এটা ভাত ন দে? ভাত টাত বেগিন দে। শুধু এক্কান জিনিস ইবাত্তুন লফি লইয়ে, ইয়ান কি? স্বাধীনতা। ইবা এডে আছিল দিয়ে, যেত্তে মনে হয় বাজারত গিয়ে আইস্যে, মুয়ার গিয়ে আর গিয়ে, আরাইল্যা ফারাইল্যা। কিন্তু অডে যাইয়েরে এক জাগাত ইবারে আবদ্ধ গরি রাইক্যে, ইবার স্বাধীনতান যেত্তুন লই ফেলাইয়ে, ইয়ান অইয়ে দে মানুষর লাই সবচেয়ে বড় শাস্তি। ইয়ান বড় শাস্তি। অনে দেশীয় নাগরিক হিসাবে স্বাধীন, কিন্তু অনে মুসলমান হিসাবে পরাধীন, অধীন। হার অধীনে? আল্লাহর অধীনে। এই জিনিস্সান যদি বুঝত ন আইয়ে দে অয়, অনত্তুন নমাজর হতা হইলে অনত্তুন গুস্সা লাইবো, কোরআন শরীফর তেলাওয়াতর হতা হইলে অনত্তুন বেজার লাইবো। কিয়া? অনে স্বাধীনতার মানি ভুল বুইজ্জন দেই। অনে যেহেতু আল্লাহর অধীনে, আল্লাহর অধীনস্থ যারা আছে ইতারাত্তুন উপরস্থর অর্ডার পালন গইত্তে বাধ্যতা ফরে। অনে যেত্তে আল্লাহর অধীনে, আল্লায় যেত্তে ফাঁচ অক্তত ফাঁচবার অনরে ডাক মারিগে, হাইয়া আলাস সালাহ, হাইয়া আলাস সালাহ। ও বন্দা, নমাজ ফরিবল্লা আইয়ো, নমাজ ফরিবল্লা আইয়ো। অনর উপরস্থ যেত্তে ডাক দিয়ে, অধীনস্থ চার দোয়ানত বই থাহনর আর অধিকার ন রাহে। উপরস্থ ডাক মাইল্লে অধীনস্থ চার দোয়ানত বই থাই ন ফারে। যদি বই থাইক্যে দে অয়, তইলে গদ্দারি গইর্গে। ইয়া, অনরে যদি থানার ওসি আইয়েরে ডাহে, রোডত থিয়াইয়েরে, "এদিকে আসো।" যদি ন আইয়ি, ইয়ান অফরাধ নে ন? ওসি দেখি। ওসি ইবা সাধারণ মানুষ। ইবা ডাক মাইরগে দে ইয়ান যদি তুঁই ন ফুনো দে ইয়ান যদি অফরাধ অইয়ে দে অয়। ও বন্দা, ব্যাটর দে বল আতত লই যর গই দে, 20 বছরগিয়া, 18 বছরগিয়া বালেক ফোয়া, হাইয়া আলাস সালাহ হই আল্লায় ডাক মাইরগে দে, তুঁই অধীনস্থ অইয়েরও আল্লাহর ডাকে সাড়া ন দিলা, ইয়ানও দুনিয়ার লাই বুলি সবচেয়ে বড় গাদ্দারি নয় নে? ইয়ানও গাদ্দারি নয় নে? এতল্লাই এবাদত প্রতি আগ্রহ আইবল্লাই সবসময় আঁত্তু খিয়াল গরা ফরিবো দে, আঁই স্বাধীন নয়, আঁই সবসময় অধীন, আঁই অইলাম দে অধীনস্থ, আঁর উপরস্থ অইয়ে দে আল্লাহ, আঁই সবসময় আল্লাহর অধীনে, অধীনস্থ উপরস্থর হুকুম মানতে বাধ্য থাহে, আঁই আল্লাহর হুকুম মানিবল্লা বুলি আঁত্তু তৈয়ার থাআ ফরিবো। এই জিনিস্সান যদি আইস্যে দে অয়, এক। দুই নম্বর, হয়তো ন গইল্লে কেন অইয়ে দে তুই? আঁত্তু আল্লাহর সামনে যাইয়েরে জবাবও দিয়া ফরিবো। এই জবাবদিহিতার ভয়, এই দুইয়ান জিনিস যদি আইগিয়ে দে অয়, তইলে মানুষ এবাদতর প্রতি ধাবিত অইবো। আর যারা গরের, ইতারা যদি আল্লাহরে রাজি গরিবল্লা গরিগে দে অয়, গরের দিন আল্লাহর এডে কবুল অর নে ন অর, এই ডরগান রাহিয়েরে যদি গরিগে দে অয়, তইলে উভয় গ্রুপ যুন আছো বেগ্গুন ফাক্কা মুখলেস আবেদ বনিয়েরে আল্লাহ বেগ্গুনল্লা জন্নতর ফয়সালা গরিবো। আমিন সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। দরুদ শরীফ ফরি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. বেগ্গুনে দোয়া গরিবেন, বিশেষ গরি আলেম, আল্লাহওয়ালা বুজুর্গ হযরত বেশি অসুস্থ, আল্লাহ যেন শেফায়ে কুল্লিয়া আজেলা নসিব গরে, এবং বর্তমান মুহতামিম সাব আল্লামা আবু তাহের নদভী সাব এবং আঁরার দোহাজারী মাদ্রাসার মুহতামিম সাব হুজুর আল্লামা হাবিবুল্লাহ হাশিমপুরী সাব সহ আরো যেতুক্কুন আঁরার মুরব্বি অল অসুস্থ, আঁরার আত্মীয় স্বজনর মধ্যে বউত মানুষ অসুস্থ, আল্লাহ যেন শেফায়ে কুল্লিয়া আজেলা নসিব গরে, ইয়ানল্লা বুলি বেগ্গুনে দোয়া গরিবেন। মাওলানা নুরুল আমিন সাব, পটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইহির জামাই, এই মল্লিক সোবহান দারুল কোরআনর মুহতামিম সাব, মাওলানা নুরুল আমিন সাব, দামাত বারাকাতুহুম, তেঁই অসুস্থ। আল্লাহ যেন শেফায়ে কুল্লিয়া আজেলা নসিব গরে। এইল্লা আঁরার এডে যারা উপস্থিত অইয়্যে, আঁরার ভিতরে বউত অসুখী অল আছে, বিয়ারামি অল আছে। আল্লাহ যেন শেফায়ে কুল্লিয়া আজেলা নসিব গরে, ইয়ানল্লা বুলি বেগ্গুনে দোয়া গরিবেন। الحمد لله رب العالمين، الحمد لله رب العالمين، الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا حي يا قيوم برحمتك نستغيث. يا حي يا قيوم برحمتك نستغيث. يا الله، يا أرحم الراحمين، يا رب العالمين. রাইতর 12টার ফরে অনর ঘরত বই আঁরা কিছু গুনাহগার গোলাম, ছোড ছোড নিষ্পাপ মাসুম বাইচ্চা অল লই, সাদা সাদা দাড়িওয়ালা মুরব্বি অল লই, আয় আল্লাহ, অনর হাঁছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি। আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, আঁরার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন, বিশেষ গরি মরহুম কবির আহমদ সাব সহ তেঁর পরিবারর আরো যেদুগ্গুন মুরব্বি অল, মসজিদর পার্শ্ববর্তী কবরস্থানত আরো যেদুগ্গুন মুর্দা অল শুই থাইক্যে, আল্লাহ, বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দেন আল্লাহ। ইয়া আল্লাহ, আঁরার ভিতর বউত মানুষ অসুস্থ, আঁরার বউত উস্তাদ অল অসুস্থ। আয় আল্লাহ, আঁরার ভিতর যারা অসুস্থ আছে, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমা। আঁরার উস্তাদ অল যারা অসুস্থ আছে, সুস্থতার নিয়ামত দান ফরমা। আয় আল্লাহ, আজিয়ার এই মাহফিলর উসিলায় এই এলাকার প্রতিটি ঘরে ঘরে আমলি পরিবেশ কায়েম গরি দঅ, কোরআনর পরিবেশ কায়েম গরি দঅ। আয় আল্লাহ, আঁরা বেগ্গুনরে মৃত্যু পর্যন্ত ঈমান আমলর উপর অটল রাহ। আয় আল্লাহ, আঁরা বেগ্গুনরে ঈমান আমলর উপর অটল রাহ। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, আঁরার ভিতর অনেকে কর্জদার। আল্লাহ, কর্জ পরিশোধ গরিত ফারি ফান ইন্তজাম গরি দঅ। বন্দার হক আদায় অনর আগ পর্যন্ত আঁরারে মৃত্যুর বিছানাত ন লই যাইয়ন আল্লাহ। সমস্ত বন্দার হক আদায় গরি দিবার তৌফিক দান ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি, আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। আয় আল্লাহ, বিগত দিনত যা গইরগি তওবা গরির, আঁরার তওবারে কবুল ফরমা। আয় আল্লাহ, আজিয়ার এই মাহফিলর পক্ষত্তুন লক্ষ কোটি দরুদ ও সালামর হাদিয়া সোনার মদিনার রওজায়ে পাকর মধ্যে বখশিশ ফরমা। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, সারা বিশ্বর মজলুম মুসলমান অলরে ভরপুর সাহায্য ফরমা। জালেম অলর নসিবত হেদায়ত তাইলে হেদায়ত দান ফরমা। হেদায়ত ন তাইলে, আয় আল্লাহ, আসমানত্তুন গজব নাজিল গরি ধ্বংস গরি দন আল্লাহ। আয় আল্লাহ, আখেরি ফরিয়াদ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, অনে দয়া গরি আঁরা বেগ্গুনরে মৃত্যুর বিছানাত খাতামা বিল ঈমানর দৌলত নসিব গরিয়ন আল্লাহ। খাতামা বিল ঈমানর দৌলত নসিব গরিয়ন আল্লাহ। আয় আল্লাহ, মৃত্যুর আগে আগে আঁরা প্রত্যেকরে হারামাইনুশ শরীফাইনর জিয়ারত নসিব ফরমাইয়ন আল্লাহ। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আরো বউত মানুষ অলর দিলত অনেক নেক হাজত, নেক মকসুদ অল আছে। আল্লাহ, বেগ্গুনর দিলর মনর সমস্ত মুবাহ হাজাত পুরা ফরমন ইয়া আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين وسلام على المرسلين وسلام على المرسلين والحمد لله رب العالمين.